係啊係啊，各位聽眾，各位歡迎攏都對收聽邊個福建節目。這禮拜我錄音就特別，因為我今日欲聽的故事咧，是咱的好朋友毛毛菇的故事哦，歡迎毛毛菇。耶，大家好，大家好，感謝阿 John 做好啦，來啦，我再來做新的節目吼。禮拜禮拜一擺是 solo 的行，對 solo 呢，這個吼，咱是欲較訪問，其實計計這三個人兩人個佇咧拍曲按呢款個出來朋友才拍曲按呢款的啦。了啊，欸，等陣我會調你，你 camera 調個去。走嘢。啊，正手就袂啊，咁啊去，欸，你正手，你正手是是。啊哈，對對對對，我飛。莫靠我啦，莫靠我啦，你正手。我毋知喎，我毋知是你還是我隻阿家嘅。我真係驚咧。了啊，這個位毛毛菇咧是我特別嘉賓攏這個禮拜咧，我欲講的故事咧是有出世講甲今仔日，嚇故事該愛地出來，你我看看，咱頭我看看。啊！這個有人看，YouTube 有人看啊，人會使到佇 chat room 會會共人講話，這些，咱都是毋知影風險，風險毛毛苦突然到底邊咧，我見錄音到底擺字。噔噔嘅，那如果無做 trailer 啫。啊，無，我之前咧想到啊，劍湖就這邊話，Hello from 劍湖啊，劍湖看著鬼。劍湖看，你看著劍湖的鬼哦。我會記啊，個東西我會記啊。對對，OK，無無，tak ada kaitan, tak ada kaitan。咦，劍湖又見啦，咱是普羅的嘛？我哋，然後啊啊，這毛毛菇我欲想問你啦，人啊相捌偌久啊？ 2007年的7月半。哎喲，你閣會記？2007年啊，按呢久啊，tapi 我2014個拄著你吼。對，毋過有陣時都無對來嘛。你這這做久都無得啦，你對啦。啊，頂頭無咧上對對。啊，你只巧的嘛，拍電話阮無鐳的。啊，欸，這政府講。這政府講，哈哈哈！自敗的 little ghost，the little go ghost，go ghost。欸，你好說，我2007年已經捌相捌著你啦。欸，咱講欲咱較較定下講，咱細漢講起，細漢講起，這禮拜我就講咧這裡打你故事。細漢你是因為你是阮的啊潮州福建嘛？所以我每看你，那參著啦。你你嘛是你是毋是佇佇啊大沙跤出世的？你按呢款？對，林伯，OK，林姑是到啊大沙跤出世的。OK，so 啊，嗰陣時是毋啊毋呃呃 Merdeka 日都 balik 啦哈，OK。欸，本是也是到頭邊啊，五七變七五，了我本是八個啦，八個囡仔啦，嚇，佢無過啦，淡薄 OCD 啥，你按呢款到了一大大啦嚇，OK，then 了是咯，我就是佇大沙跤出世的囡仔，啊，厝內就是有兩個阿姊，了我家己一人。了兩個老爸啦，欸，兩個老爸，老爸，老爸，欸，講錯講開咩？哇，特別咯，我就這老母，無無嘛，毋過我老母就話共我講咩啊？毋過我歹死時，我老母就講咩啊？你是三巴當叫的。哦，三巴就笑，講人看罵個這些人講。古早咱的年代就是講啊，彼物件，對對對咯。然後我的 memory，我的記憶啊，我的記憶內邊，我是 suka abuse insect 的人。我會記啊，我會記啊。無辦法，就是是我無朋友的。哦。我大到彼個你你內子？敢若是大人。嗯？你是內子？我知。伊樣咪教我，伊個樣尋樣的 paper doll，敢若收起來的。樣幾歲？樣幾歲？大大偌濟？伊一個大我4歲，一個大我6歲。哦。所以我人的 gap 嘛是白，我當著伊的 paper doll，就著拍了的，當受拍了的哈。哦，OK。袂使，了我袂使用人𨑨迌人的衫褲，人的 skirt，敢若袂使。啊，tapi 你想你欲𨑨迌？有啦，直直有啦，做 sari 個。做 sari。哈。了了無啊無機會，所以 the only friend 是共我就是彼个 insect 啦、cockroach 啦、佇外口的啦、雞啦、所以你 pets 敢若是啊，無你想你朋友敢若是 pets 啊？啊，對對對對對，所以我雞袂游水，變會游水嘅，我哋咪掂你浪工嘅。咱捌講過啊，我未記，我記，我記，我記。你特別你出世是到這隻是大沙跤啦，到這係咪區？對，這隻 original 大沙跤人。你你爸母咧？你爸母是大沙跤人啊？我 sorry 啊，不孝，淡薄無孝啊。我袂記啊。哦，我知我 mother 咧，我 mother 就是本是佇讀 BM 的，但伊是到另外一个國，叫菜園種菜的，伊是從彼邊的人。所以我老爸。我毋知喎，毋過我的 relative 啊，吉打本有，怡保本有的喎，所以我毋知伊到底佗落 from where 啦。哦，特別南西嗬，南西講，伊會放到啲，伊講我使係到啲 clubhouse，所以當伊放到啲 clubhouse，你啲學生放 clubhouse。啊，會使咩？會會靈咩？誒，無伊實在伊個 audio 啊，嗬，咧係到啲 YouTube audio 咧係到啲 clubhouse。OK OK 啊，咱南西若是人我擺問問題啊，你加到這邊個個 YouTube 會下出來啊。OK 啊，了嚇，了咗了。 OK，我老爸咧，伊是一個 transporter 來，這是講咱講的拖架羅厘的 driver 啦，載貨啦。伊逐晚走檳城、柔佛、檳城、新加坡，所以伊無定定佇厝的做，伊無定定佇厝。了，所以伊伊一个禮拜我會拄著伊一晝，按呢反正過做工嘛。所以其實講吼，伊會 exist 啦，伊會有佇佮有伊會無佇。對我來講，無講清楚這這樣。對，因為伊淡淡無佇，所以你工就欲帶出外鋪，所以你 maybe 感情無講誠誠親咯，共伊，無免通見著。伊是細漢佮大漢，細漢你細漢佮大漢，伊就認為來本身的款的點點就出外鋪著。啊，對對對對，伊伊點點就出門的時候，但是，then 到我 memory 就是細細細細，我會記講，就是講讀冊入了學堂，我雞奶雞奶，無無食牛奶，雞奶哦，我會記。雞奶馬鈴，你食個數你馬鈴，我馬鈴啊，罐哦，牛奶罐啊，你無數馬鈴嘅啊？無我本無喎，我我本無啊，我食紅字牛奶喎，紅字牛奶嘅啊，你食？啊，紅字牛奶毋是咧，咧 condensed milk 袂甜啊？啊，condensed milk 啦，哈啦，一罐一罐咁泡的咋？無啦，你毋是甜咩？甜，我是甜的，我記是甜的，有一間彼个 Dutch lady 的查某也著一个湯，啊，你罐頭罐的啊，毋是彼个包泡牛奶粉的啊？ Yeah yeah yeah！無無不食牛奶。哇！你你食那那甜袂講那罐大。啊，有關係咩？毋是食葡萄乾啊？葡萄乾我毋食喎。你你講你假你你啱假你你你紅字牛奶啊？我我五年級較假咯。哦，特別大漢袂使食牛奶咩？大漢袂使食奶，你是干焦食奶啊？你是毋是？你無食別項物件，干焦食奶。毋是食奶是無歹勢。啊！我愛食彼粒彼粒啜啜啊！哦，縮牛奶頭。啊！我愛縮牛奶頭到哦喲，五年級咧是你頭家去學堂哦，還是喺到厝？有啦，有啦。一個我 dirty towel，哎喲 my god！哦，你你你配單嚇？毋是，咱囡仔咱直直有舉一項物件的，成個人會。舉啲嘴嘴嘴的手的，啊，嘴嘴嘴的 handkerchief 啦，毋知咩枕頭鏡。我較特別的喎，我我誠垃圾的，我感覺著我仲有想起只魚的咋。我我舉 cellophane tape 啊，佢拖長長啊，maybe 一個 ruler 按呢款，了我黏一半到 towel，了個另外一邊無 expose 出來的咯，咱你轉伊轉轉轉轉轉轉轉到成個一個皮屎按呢款。你注意你注意，講的喎，啊注意注意，你叫來比是毋是？啊，入嚟味一個哦哦喎，欸，特別等等，我一粒尖藍尖啦，伊本身你看啊，伊我嘛叫做屎尿鼠，伊伊細細粒，屎尿鼠，是細細粒啊！嗬，伊伊無伊棉花無咪有誒，分分分做細細粒一丸啊，嗬。特別我記得就是叫物件來索味味味呢，手捏捏捏味呢咯，屎尿鼠。有洗個，有洗個。啊，我嘛有洗伊針頭狼，特別你知咧，毋是針頭狼，伊藍針狼，特別伊內面伊一條特別伊味就佇那邊嘛。哦，啊，哇！你冇試過夾指甲敲敲敲伊個呢？你 Yes，敲敲敲了我我做咩？因為伊我個暑假伊邊邊的咋，你你知我又厲害咋？我用門冚門去夾邊夾到去夾喺邊。你成日做招呼嘅咧？做招呼啊！你咪去放工啊，也去加啊，B B。對啦，喺邊物件本會喎？你但是國家危險的物件就是我無放過我的狗哦。係咪？哦，嚇！我的狗本也來丟愛寫搞我的物件。你狗啊？咩意思？你狗你寫你狗的物件？無，這是講我有啊，彼个無數無數的物件。哈哈哈！一去海味，你你就搞就冰山。欸，特別學講到，你細漢的時啊，你講你𨑨迌是家己𨑨迌的嘛？你差那邊你甘榜啊朋友啊無？無，毋過我的台灣彼邊哦，較濟，因為我的 age 啦，反正是個maybe 五六歲，反正是。我拄著的是，該了是讀 secondary school 了的。哦，該了大漢，該了會聲所所以哈，伊人教我 sister，伊人誠教的，所以變做我，no like very stupid 啊！佇邊家己掠胡，家己講話。啊，哈！你細漢的時有啥物有啥物 memory 啊？你會記得啥？就啊，得食食食趣味佮啥物？你會記得掉到你頭腦誠清楚啥物？較清楚，就是無無無，你無放 music 有出嗎？有出 No 啦，咪哈啦，無無。OK，歡喜的，of course 有啊， tapi 會做我 trauma 的，啊不，本是有本，哦，彼个是較嚴重的，彼个是較嚴重。我毋知，我袂記，我毋知捌 share 過佗一邊無啦，maybe 等者有人會使聽看，按呢款是算 abuse。但你欲 share 到是歡喜，咱講的有歡喜，精彩，無歡喜，參參嚇，參參羅只，這是毛毛哥告訴歡喜無歡喜沒通講的。對，了歡喜物件就是本是佮彼个insect 啥咧，animal 有關係咯。Because 我感覺著樣就是我的 friend 咯。哦。來有半時間的咯。來啊，evening 的可能是我就去掠微波咯。哦。哈，所以 morning 的時雞蛋啊，我就愛叫雞，共雞𨑨迌啊咯。叫雞啊，細漢就叫。啊，咧落雨的時，嚇叫雞。落雨的時我就愛叫鴨咯嚇。哇！細漢就叫雞叫鴨。啊，就是哎呀，就是按呢款，然後有較啦，三個物件就是雞屎內面會有一種 insect 叫塗猴，我毋知你捌來？啥物來？伊雞屎內面。啊，雞屎，雞屎，哦，伊是食伊屎的吼，伊的彼个。啊，呀呀呀呀呀呀！伊是覺得當味道咯，伊做一粒一粒變做一粒一粒一粒按呢，塞塞塞，伊屎做一粒。啊，對對對對對對，啊，對對對，哈！伊是一種的菇你看啊，伊毋是菇來，伊後尾共食上加，叫咩？記記記，叫咩？cockroach？張格力。啊，張格力，張格力，哦，OK， OK，了伊頭前身軀都成個 alien 的款呢，because 伊有一個 fork，抑是 spade 的款的物件咯。哦呀，伊伊 like lobster，啊，對對對對對，哈哈哈，對對，對對，彼個叫塗猴咯，塗猴，哦，塗跤的猴，啊，頭殼會厚，所以我就是佮掠伊來𨑨迌咯。然後毋知咧，我嘛都定定就講到𨑨迌加晒。你𨑨迌啊，你有加晒味哦？有啦，好就好啲喏。啊，但是我會掠伊。你攏有飼雞嚇？按怎有雞這是甘榜的雞，可能是。Yes，because 我住角頭間角頭間，這按怎叫啦？角頭 corner house，角頭間角頭間的厝，對，所以我有 land 佇邊仔有。哦，所以你嘛飼雞。啊，有飼雞，有飼鴨，有飼虎。特別有時咱伊雞雞佮鴨是咱是說早咧無落掉，白無落掉。有落掉的，落掉，伊有家己的家己的厝的。哦，特別伊無講食一隻啦，就話幾隻食十嗯，七八隻可能，七八隻可能。嗯，然後有雞囝的時無歡喜咯，哈，有鴨囝的時無歡喜咯。我會記就是我的虎第是我的虎第一隻鴨的啦。我的虎古早那麼看貓咪係這事啊，然後點點我去揣一個三班囝，細細隻，家己做的做一個，然後我虎睏佇那邊。你當然做咩啦？伊飛佇後尾，哈，伊飛佇後尾就啪啪啪啪啪，I feel so happy。啊，然後，這就是我的經驗。哦，閣有另外一個就是。我發得只暑假逼我去尪公間。啊，做咩？Every Friday 尪公嚇？無，會使講伊去，伊是去做 helper assistant 嚟講。然後我嚇，我就對伊去嘅，我就愛對伊去嘅，毋知蝦米事。然後我厝頭前有一間啦，了後尾本是伊家己講莫去的啦，騙人的啦，咩不不不，或者借物件啦。然後啊，然後我就是參彼個大人，佮咱都去邊位咯。哦，所以你誠少上病會嘅，你的朋友咧，較濟是參大人。 No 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 no，無無無，誠少的，誠少的。Even 我 cousin brother 嘛，共我伊，因為伊大漢過我，然後按怎講啊？古早伊較紅毛屎的，伊較紅毛屎的，所以伊無咪 suka 參我人，根本對我人，yeah，so shallow。我講哎呀，你淨啊啊，踢燈籠車，唔係叫你參你啊？那那我較感覺著過，我就嘛穿 singlet，了我閣有一個奶嘴啊，牛頭，變掉我的 chest 位。有趣味哦，你會笑應哦，你會笑應哦，牛頭嘅。啊！你啦，你有你敢若有少少通看著的，我毋是。要緊啊！我係這邊咧學見老古就條明。 Oh my god！放到啲咱個這 YouTube 的 thumbnail 去嘛？唔係啦，abuse 啊！然後拍嘅拍嘅，係咪嚟？我講拍嘅咯。唔係啦。哦，誒，continue continue continue。你會等嚇了。你等你舊家，你舊家，你講你牛奶頭食甲5歲，你會記你後尾一道特別，我會記我細漢時我有記，我媽予我較夾我牛奶頭去，你看你成個一個儀式，你看就就講你夾到你牛奶頭啊是，OK，當買啊無說牛奶頭啊，當見共你較夾去按呢，了你有你看會會彼個，有按呢？我無過彼个 ceremony 哦。了你會記錄好，你嘛無食牛奶頭？我無誒，我媽的有啦，絕對有好啦。伊我媽的，這裡我檢定考試，檢定考試時袂使食啊。檢定考試的時有當時，了了我媽的丟掉我的，你伊講我放棄去，我家己放棄去，哈，所以伊 I know 我會知用 throw away，你 throw away。所以 because 我聽頭聽著我老爸講嘛，哎呀，大漢那個食這个物件，按大漢那個食這个物件。because 我毋知咧，我感覺著我 father，無錫我咯。你感覺著啦？但我你知內知，你感覺著你爸有錫我哋伊樣像 princess 按呢款呢。哦。啊，我無，我袂使，我行路吼，我毋知路啦陣。有陣細漢的時，咱行路。我會感覺著我手無順。哦。像像目鏡的款啊，啊，淡薄啦，minimum 啦，款啊。古早無，古早我行路，我手直直像個 zombie 款呢。哦，了了，我 father 就看著會看著，我會記彼一暝就是 evening 會看了，了伊看著我響行路，了對來食飽飯，哇，好勢啊喎，電腦佇邊等我了喎，哈，所以毋知咧，我感覺著好真正 guilty 嘅啦。啥物事？啥物？做咩事？伊袂你伊伊講你行路無好查某型嘅那款人。哦，查某型行路手無叮當嘅咩？對，我毋知喎，咱袂當。我是走查某型，我行我手是走啥掉一班的叫咧。我無感覺著咧。哦，所以我就對著問題哦。哦，OK，所以你爸就較較老頭腦啊，這種較嚴的講哇喂，後生怎行路成個查某型嘅，你可能就對來問題了。咱咱咱咱行路袂使夾夾夾夾龍牌咋？哦哦，特別剛剛行。啊，你我就是著一步咯，頭一擺是著按咯。哇！我過記，即係你你哇，所以你咪是真正陰影咯，你看就做你哦，無夠動金講48了，19了，攏看咱閣會記過。嗯，啊你真想，啊你看想真深的呢，你你這根本囡仔你都無去想講你行路按怎款呢？了風險予你爸母按呢款啊啊，你爸是你媽按呢款來來罵你吼，你無就是你家己。毋是講到底愛做啥物嘛，吼。 了了，你感覺著這影響著你大？你無夠大個，這个無夠大。哦，係咪講是有感覺著講，我對伊的他是幾歲啊？少伊啊，嗯，你幾歲啊？是伊看錯你是？我 from standard four，think standard four，standard four 就 start 了。嗯嗯，所以就是就有原因的啊，這是上冊的啊，頭伊伊這是講頭前的 story 呢，頭一擺呢，接落去閣較忝了。伊伊按怎講啊？嗯，伊會用伊的話啦，伊用伊話想講，按款是會是咯，電話較好，就是對，有當時啊老人吼，用老頭腦有當時閣袂曉哦，無 education 無啥物吼。about 人人講 sexuality 的時陣，可能物件是，所以伊人教就是伊人會曉按怎，佮來挖立你、佛你，佮你講講，按呢款就是伊人會會會教予你啊做好，伊人心是想講欲做予你，做你這這邊查埔人啊，啥物啦 Yes。特別做著是只傷攏啊。我感覺著講，伊伊無 proper 去教人哦，我感覺著伊無 proper 去教我，啊，袂使按對阿姊按行路，袂使夾掉物件，行路，行路較去剛剛哦，伊是就無，伊頭講伊就講，伊就是想講，有人就是講來想講是，伊家己就是自然的嘛，家己按怎你無你看，活活你對後你都對去自然的，你是完全想。所以伊就講聽會 change。啊，對對，就是佢佢較老頭腦咯，成個發擼啊、拍擼啊，你看就是做驚。你有驚咧？你有想講哇，就是無驚過 situation even worse。我卡了，我我無做，我無可以看著我行路了，彼陣時，我看著伊，我會種徛掉啲啲，徛掉啲啲。哦，OK，你是驚講定到唔知個唔個唔，伊有共你講，你講伊無共你講，伊伊是講講，伊是按怎教你咧？我是就是肯講咯，伊講你毋通共我行路，按呢按呢按呢，按呢咯。你說你毋知講按怎教本啊？我毋知啊，我會曉，知啊，哈，一壓咧，了了了變到我真正驚看著伊，我行路，but 毋知個另外 the other way 個在有 leakage，找 information 出來，我去 modify 我的跤車，上加 pony 按呢款，水水的有 ribbon 呢。哦，你去佗位做，你去做是去店的？ No，because 我 mother 是車衫的人，伊是車，就是伊是車 bra，哦，OK OK，了伊車 bra 了，我就嗯。哇，水咯！了伊 bra 係你 bra 吼，我放佇頭殼頂彼度。正常無呢嚇。 Advance 啊！了了，我嘛咧食剩誠濟彼個 kain kain 個字啊，這是水的 lace，哎，反正物件。哦，我愛去縛佇我的車有影喎，我跤車有影喎。了，我感覺到我搭妹妹咧，伊背了，哇，so beautiful！哎呦，拍我隻轉，拍我隻。水嘛，你看唔見。了了，哇！這個我共你講，我跤車無去啊！哎呦，這時候你爸看著啦。欸，特別了了，你嘛無插啦，你嘛？我嘛無插。了你知咧？你知無插？伊無插本來，伊人有伊人家己物件。 OK，這是你爸對來是，所以你嘛是真無 suka 你爸對來有動金。 Yes，有彼個感覺的，有彼個感覺，有彼個 feeling。Then 真落去 OK 咯，跤車無去啊咯，跤車無去了，了有較激心了，毋過這幾歲的時啊？ I think 五年級了咯，五年級了，我會愛我考考冊了咯，了你知我 punishment 是啥物哦？嗯，伊無講講跤車，我真啲真啲水水按呢一個 list，伊無用按呢款的 point 來問我，伊講我無讀冊。伊講我無讀冊，了伊就罰我徛到彼個 mosaic 內邊位。I feel so like 徛到 mosaic 內邊啊，彼個四四角角的 mosaic 內邊。咱頂久塗跤是 mosaic 的嘛，對毋對？了無咱等我細漢，咱的跤就會 in that 彼個 box 內邊嘛，彼一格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 內邊嘛。伊叫我徛佇內邊，袂使搖發展的款的意思啦。所以伊是伊是 mosaic 按呢細，還是按呢成個大大大？哦，大地成個 terrazzo 按呢咧。啊哈，yes， 10寸拍10寸咧，按呢按呢哈。哦，OK，所以說你寫一格啦物件，就袂使點搭到厝啦。了，對，佇厝內邊位，了愛背冊。了，我會記彼本華語是有司馬光的，我才獨蘭伊個東西。哦，司馬光，欸，司馬光是毋是講腹肚落紅的？對啦。哦，你叫我背你個書咗，I feel like，欸，我考冊無考司馬光的嘛？司馬光的用意是講，伊會 pandai，伊會 smart，夠勁啊啊！伊會經過是按怎款嘛？你嘛嘛那有，伊叫我背伊的考試，然後我背袂出，無要緊，丟了，幾若條，然後從此以後，我都愛，你毋知會記哦，咱考冊，5年級檢定考試時，咱就有報紙的，報紙出一個 Q&A，哈哈哈哈，光華啊，啥啥物件物記物報紙，我都愛加個了出來，然後我都愛做個了。哈，伊想講成個，伊個咧，成個 trial 的 question 的款式。對，yes，啊，我都愛做，所以我會記咯，但是我會記，我會真正真正記，不然我無時間去。了，如果你，I mean 你共你爸感情無講就好咯。特別如果你爸會朋友厝內人，會感情 OK 哦？No，啊，這個另外一個故事。哎呦，這必須讀，這是耶。特別是你規共你爸規個口講無講就親啊。你爸有兄弟啊，姊妹哦？我爸有兄弟，我誠濟堂哥。哦。我誠濟堂哥對。哦，四個堂哥。哦。啊，四個堂哥。特別你有無親？家當然無。After 我 father pass away，我人都無見了的。哦，哇！有有有有有暫時為著愛請我過去，呀。為著我 father pass away，啊，了，我 father 是 major income 的嘛。哦，OK。我甲咱人，了伊就你知古早人就是愛查某囝，莫查某囝的嘛。Maybe 我這邊的本是有款的想法啦。了，伊就共我嘛就講，你飼袂起這個囝，我共你掠轉去飼。繼續講。你知哦，我會白啦，我會共我會毋啦。了，我嘛得就是毋孝的嘛。了，相罵我會記相罵。 Oh my God！相罵甲誠食力。啊，愛唱。所以爸袂請你轉去，你是後生，所以講你袂。係啦，有時都生都請我去做乜啫？哦，原來。啊，對對對，所以我看過伊人的，啊，毋過伊伊我知伊人的 lifestyle 是按怎呢？8點愛看 RTM 的新聞，然後9點就愛去睏了。我袂曉呢，not me，kill me。這個欲注意講兩層嗰啲。這是 after 啦，1989年，1989年，所以上個是人的 form one 或 form two，我係 form one，你係 form two，form three 咯，應該是。哦。你無 remove 嘛，right？我無 remove 嘛。佢是啊，呀啦，我 form 我 remove 我六年級是90啊，無六年級是畢業六年哇。八啊，對，我88年是 remove。哦，OK，我87年 remove。哦，了，嗱，咱講到底這個，尋晚咱講順用，我共會共人 share 就是，考了五年級電影考試，噔噔噔，然後嘛，咱十十一個月的放假咯，叫大放假啊，對對，我頂次我捌講起呢，你記得大放假是放才一禮拜嗎？咩12禮拜是幾啊？哦，4禮拜5禮拜你看。咪無啦，佢等過頂四個禮拜已經是底了誒，我會記。頂頭佢一個較長個，較早時，咱較早時，較細漢時，伊想放啥物12禮拜啥物才長。 12啊，哦，7禮拜，8禮拜，七禮拜，唔知才長啊，才長。這是 long holiday 啦，long long school holiday。所以 that time 是我當今我會捌數個當今啦，我會想講，我 father 愛幫我入去會款的 situation。哦，這是這是講你爸。哦，我爸就坐我去對車，對伊換車。對伊呀，對伊車出車啦。這是 before 哦，obviously before 伊過身時啊，伊特別 before 伊過身，伊是放假時就講來舊我做者去哦，係了了，係你經驗就係。都那麼行行行行到哦，五年級的放假是真正歡喜的，啊，無著數。然後到六年級的時，咱才去六年級的大放假啦。啊，有一年的時，我感覺就講，哇，我物件變個了去。因為有一個 trip，我會記 is on the way from Penang 去 Terengganu。啊，了車羅里的大鏡破去。啊，所以喺12月 monsoon，所以啊 heavy rain，真係甲了本。了有早的羅里就是頭長長的嘛，紅色的嘛，你會記哦？會記記。啊啊，了了大鏡破去啊咯，了我 driver 嘛穿 raincoat 佇內邊咯，了我按怎呢？我無通 hide 嘛，cubicle 也會會澹的嘛，所以伊就放我到另外一隻車位。哦，別頂位。伊 friend，伊 friend 的伊 friend 的車，所以 that time 我看伊人是 nearly 20 or 30 爾。 三個人，三個查埔，三個查埔。哈。呀，哦，伊哦伊哦，我就無去咯。 Oh my god！你伊人伊人勒索你，人人勒索我，按呢簡單。無勒索我啦。哈，人做咩？人做咩？你講。所以人，哎呀，OK OK，他是如果佢你12歲咯。呀啦，嗯，我佇車位，我真正點點的，但是我還沒袂曉的。哦。然後我就去車了，因為有 curtain 的嘛，內面有 curtain 的嘛，伊 cubicle 有 curtain 有 double deck 的嘛。然後伊人就講彼個物件咯，拍水清的物件咯。哦，然後未殺過，但是未殺過，伊慢慢啲講啊物件，講查某物件，然後按怎做按怎做，然後我聽到淡薄無爽，未未毋是袂曉啦，是感覺就講按怎奇怪的，通講彼物件，啊你看，然後伊樣就是得你一隻路，伊樣就 stop one side，然後是佇山頂位，我會記是山頂的，然後感覺到按怎邊有 fountain 的山水，山水啊叫山水啊，啊 waterfall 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 是 fountain， waterfall，了咁哇水咯，因為咩入去哦，人我冇叫人哥哥嘛，我哥哥會使我會使騎嘅，啊騎啊騎啦騎啦，啊你偷手偷架了，哈哈哈，了了無去想物件，咁我偷規規啊把你東走出來啊，我走去了咯，啊我去掠魚咯，了哇我愈行愈深，砰！哇！內面十幾個查埔啊！哦，了了，伊人本伊人本落去了啦，我看 nearly 有誠怪怪 happening，毋是說 happening 啦，甲了本是老職啦。欸，這邊彼邊是啥物意思？彼邊是啥物 cruising 的 spot 來啊？你是？啊，哦，then 怪怪咯，係咯，怪怪咯。了了我特別你講，特別你講，樣到啲車是個講雜話。彼个車是 after that，after that，after that on the way 十日好了。啊，這是講伊人予我明白，就是一個 introduction，予我看哦，是按呢款按呢款係係 something like that 啦。我無明白陣時。了我去到啦，彼陣時講，你舉你手來，啊，到底這是到底車內面啊？哦，車內面。啊，佇車內面咧，伊人就換車，對啊，on the way back to 檳城咯。然後都搖我的手，欸，搖我的手，耶！舉你手，你手好像動樣吼。對，Oh my God！然後然後我 child abuse 啊，這 sexual abuse 了。啊呀，然後我感覺到，但是感覺，欸，按怎有咱做手工的時，你講走出來。呀，咦！按怎有出講？OK，censor 啊，censor。 Oh 所以 my god！我就對來了，OK，這个對來了，了我共我 father 講，啊是我共我 father 講，哈哈，了我 father 無相信，哦，了我就感覺到，我就笑起來啊，笑起來。還是特別你有感覺到，你有感覺到是奇怪呀？你無感覺到講歹勢是啥物物件？你感覺你爸無無無，我感覺到奇怪。哈，我感覺你袂曉啦，囡仔呢？袂曉袂曉袂曉，你袂曉個。我無 friend，無人教我本，actually 無人教我本。嗯，你當叫其實細漢頂頂到的12歲囡仔，佮當今12歲囡仔是真正無相的。咱頭腦誠簡單，是咱無 expose 你頂兩個後面，嗯，對對，兩個後面。然後了了 remove 哈，了還是去你有啦，啥想講，想有人想有啥物做你想有陰影的是啥物啊？還是彼个經驗，還是你這頭毋知啥物事呢？吼？我毋知喎，我感覺著講吼，我毋知，我毋知這个是佗落 starting point，搭一个，就是這个來 burn 的時候，我好像是對來了老爸看 porn 的時候，我會較 focus on 查查埔，是毋是？講你講。所以你有包看有看啦，三魚啊，你是你有對了看，伊知啊，我是頭看，我佇樓梯的哦頭陰頭看，哈哈哈哈！欸，看看看啥物 video tape 也是出來？對，VCR VCR。哦，OK OK。啊，VCR，了，呀，了我這邊話我記報，佢聽過 recording 咩？有啊，special 的嘛，今日是我人後面你問講啊，或者是後面你啊，會係嘛？啊，對，啊你話舊時係教你的啊，成日嚟講你。無，都是這禮拜咧，是我是想著想講，我是想著講，我有幾若人，我欲揣著想欲共欲 directly interview 的，就講毋是平常時錄音，毋是吼，然後較較 private 淡薄的 conversation，成講咱會使拍 call 來款講嘛。然後我在毛毛菇伊个這伊个經驗啊，伊个故事是誠好聽嘛，所以我欲問伊看，然後叫伊，哇，誠好哦，佢講哇，我直直來，我是實在講，我這禮拜都我無做工，我幾點較閒，幾點錄音是較閒咯，所以招伊起來，欸，現時講 OK 啊喎，所以我當伊起來講咯，一當伊講到這這物件是攏頂到是毋聽過，我家己都毋知會物件，知道？所以了 after 過啊時，你講按怎？你你真正 strong，真正 strong。彼時起你就是想，對，strong 啥物意思？對。這是講突然就想著條立場。啊啊啊啊！OK OK。了了了，上本攏過厝過 Playboy 嘛？哈哈。 OK。 Tapi Playboy 有立場看咩？有啊，佢是看包呢啊！嚇嚇，無規本冊喎。我知啦，tapi 伊有伊有看看看看立場嘅咩？毋是看有啦，包立場立立場拄掉的嘛。哦哦哦，OK。翕甲真正水真 clear 的，無空塊著的咯。哦，我共你講，Oh my God！我個白，我個記我也舊年貼兩張白去櫥頂位抄落來看的咯。哦哦哦哦。哎呀，歹勢咯，講來啥物件？唔要緊啦，細漢子嚟曉。你是，so so 你了彼時起你就啊，彼時起吧，because 是本時你變對大是嘛？是12、13歲對毋對？13歲。 Yes. So 你是對大時，還是你毋是家會曉你款的物件啦？So 你你。了你按怎你感覺著啊？還是你是若講，你在有人時像我我細漢時，我是是感覺著講啊，我直直成個我講袂曉咧 sex 物件物本，特別我直直是你問咩？你問哈？你我想 question 啊？哈咩咩？你欲問我？哦，是我欲問你。無來我我問我問你，你你你彼時起是你成個講，哇！我感覺著我等誠誠誠成個對查埔有興趣，tapi 你感覺著，哎呀，這是袂使做物件，你感覺著成個內疚是無，啥無應該做的物件，欲驚，你看你有按款的想法著？無無，你就哎呀，就立場啊，就立場啊，按呢？啊，因為我我但是你會記得嗎？我共你講，when 我共我 father complain 的時，伊講 no such thing，無這條事。哦哈哈，對對，伊嘛相信你共伊的伊的你老你的朋友啊。對啊對啊對啊，了了，伊伊伊總是伊做啥物物件，一般你是我有好本好，伊無無解釋，無吼，無解釋哈，伊無解釋，佢是擺予我聽，哦，this is wrong，that is wrong。哦，OK OK，伊無講啊，所以你毋知，你無接著這個 idea 啦。啊，對對，哈，我就是按呢順條行了，OK 咯，莫莫 curious 呢這啦，莫 curious 呢這，我就變到講，感覺到講，嗯，啊，主要是甲看。你後尾看咩看咩？啊，看你是你是講看啦啥物，還是看查埔啊啥物？加了加了，所以你你是你嘛是，還是會聲應該是有機會拄著別个查埔的朋友啊？無，哦無啊，無本過，無本過，無本過，未必人無無無講起的是未未曉過，未必是。毋過我是華校生啊，我感覺著是較保守啦。哦，OK OK，對，然後上擺我本是共 friend 學的。哦，共 friend 學咩老爸教啦，老爸教啦。你爸教？啊，教咩教咩？講啊，你講淡薄淡薄，我聽無咩明白。我就是我講袂出咯。喲，得會開啦，敢若啲你是講咩？你是欲拍手情的？拍情。哦，OK OK OK。嗯嗯。你所以不不幾歲時是？remove remove 13歲啦。嗯嗯，這是你你爸教啦，這是這是 OK，所以上個上個咧老老頭腦就成日看到，啊咪個 OK 嘛，個 sex education 喎。無，我感覺對 education 誠差，我教人個比我好。你了笑到對啦，當今啦，了當今啦。啊，我我無一頭我我會出來人毋捌共我講過，可能物件我都不知家己去，啊，你共朋友講啊，啥物個學著的，就大漢。欸，我感覺著共朋友較爽咯，知喲。較爽，較無較無呢尷尬係哦，較無呢。按呢 stress 你知喲哈。無啦，還是你爸閣嚴的事，所以變做你閣較閣較 stress 咯。你爸嚴啊嘛。你別別出得亂做。哦，啥物個逼落來來來，一起殺咧！哎喲，哈，對咯。然後 OK，算了，不要緊啦，這這。我不感覺就講，maybe 伊用伊話，伊有家己的想法啦。我但是我本未 read 伊啦，未 read 伊mind，講按怎來反想，是毋是毋過我我好無交朋友，無參著人。對來讀冊就是對來冊巴旁邊啊，都是都對去共我 pet 講話。啊啊哈！所以我感覺就小我無朋友啦，嗰陣時我無朋友。Yeah。Then 到慢慢肯過去啊，我本接受啊，肯加了物件，等到依家89年的時，我說我去訪問啊，我真歡喜。馬來在半暝3點我聽到出來就電話響。嗰陣時就是我嘛得去接電話。然後紅險就講，老爸出事了。發為佇浪車佇上班啊，是我會記，我應該是有一擺我學著這句成語，就是四輪朝天。哦，四輪朝天的意思就是講，伊的勞力一頭向厝頂仔的，一頭倒頭倒頭變過來，伊的臉是向天的。 Yes。啊啊！四輪朝天，我這句話我會記。然後有陣時我都細漢個袂曉，還物件，共了 license，共了本是還物叫 license，driving license，共了我 elder sister 有呢，共我 mother，然後就打初初兩人4點幾，3點幾、5點幾、5點幾、5點幾，就 pick up pack 共了物件入車，然後換隻 Proton 1.3的，就嗚就去到怡保了。然後去到怡保了，就是因為怡保有我的伯咯，啊，佇邊咯，然後閣再食了飯，然後閣再 from 怡保落到 Seremban 咯。然後 when that time 看到老爸時，你 Seremban 是無厝內人啦，Seremban 是到浪車所在。無無無，對對對，嚇無㗎啦，浪車無，就是入 GH 咯，入 GH 了。你捌去過 Seremban GH？捌啦，捌去過。我只有捌對呢。我最近我個去呢。喂，定住我最近我這邊。哦哦哦哦哦哦哦，OK OK OK。然後我無蹛老君厝蹛2個月有啊。個月。個月我會照顧我老爸，尋我嘛得。我袂使分身，我袂使一人 home alone。你無讀冊，無去學堂？無無去，無去。蹛2個月、3個月，按呢款愛記啊時間。我真歡喜啊，嗰陣時。這是免去學書啊！哇！佇老君厝的時，哇！嗰陣時我就變英國中啊啦！啥物事？哇！我歡喜咯。做老君啊，飛英國中。我做老君啊！我就歹勢，但是我真歹勢，歹到無人。我會去偷看人的，人洗跤喙。我一擺小英無事做啊，然後去。無無無，一擺無閒無事做對。然後 M 一擺是無閒，一擺小閒。啊，一擺小閒啦，對啦對啦。無毋過你蹛佇老君厝咧，佇蹛佇老君厝，伊予你一个房間。特別我感覺到誠好，彼个房間真啊濟人睏佇內邊。佇個房舍，共咱佇參參個啦。佇個房舍，共咱佇邊 share food。我感覺到 that moment 是真正歡喜的事。加了佮人的故事。你是講成個你去過，你去過人，了伊人問過人，所以你厝內人，毋是你病人啦，你厝內人，佮了就參咗一個啦，對。啊，佮咱做插笑，然後一個朋友去好啦好啦，啊啊，佮咱做朋友，然後你無物件食啊，我人有物件食就予你食。啊，我當時根本阿達爸比，達達爸比啊，無人去理啊。啊，了真歡喜咯。了到 MS 有佮人睏了，我都未睏啊嘛，就是熱嘛。啊，到個 MS 愛睏的時，然後到個 MS。毋是叫 M 咩？叫咩啦？對啦，阿名咩事？M 嘛，阿名，你講 M 嘛？好笑，你講 M，多數卡 M，多數卡 M， M 先啫。你無無 start 做鬼做怪啊，無變英國中啊咯，去彼 drip 啊，哎喲，水咧 roller 計超地懸，然後無是超地 minimum 啦，我哋哎呀，做血走出來。 Oh my god！啊，真歹啦，真歹啦！了了了，有真濟看到物事，你知未？物事彼個 nurse，伊做逐來佇做 regular 上的物件咧，伊也會真正笨蛋的咋。像個 example，我的 father 伊到第三個月、第二個月時，伊是袂喘氣啊喂。了伊後另外挖一個空的，了伊會放放彼個 pipe 入去了，就是彼個 oxygen 都彼個 pipe 入去。But 伊會生痰的，伊會聽到聲了 every morning 伊暝時就愛去邊 vacuum 的。哦，可以解 vacuum 頭一擺出來，然後伊樣水咯，by maybe 5 second 嘅時間，然後看啊，我毋知有久啦。你 vacuum 成人去做喙齒 vacuum 彼個 saliva 你看到？你 vacuum 咧又倒到對啊，你伊毋是我再加一足，一足，OK。了後當時到下晡的時，我聽到講，哎，我老爸邊有聲。OK，我佢隻頭係擺出來。你家己頭啊！哎喲，喲，你看人病啊咯！啊，𨑨迌甲無人有了啦，真的啦，I'm so boring 啊，so boring。So 所以老君厝講有六個六樓應該是，所以六樓生囝啦，還沒加了，我們去個了。逐逐間個了去個了。你寄報啦，你就寄報就對啦。寄報咯，Yeah。But it's good experience。特別你 actually 去，你隔你 maybe 你隔禮拜咁正，想講無講真正親嚟講，所以變做你去彼邊你是實在成個。對，我看大邊都未見𨑨迌，可能唔是無啦，實講哎喲激死我我是感覺到我佇陪我 mother 呢。我唔是來顧病人。啊，對。哈，對對對對。所以隔了是少年咯，然後等到1989年4月時，本是另外一個電話來，嗰陣時我拄好去。欸，你好啦啦，你過咗兩個月後好啦。弄車好啊，兩個月。咩物件？你講因因兩個月無啊，伊死了啊。哦，所以伊一頭伊一頭無好著吼。哦，未無好著，伊著伊的 neck 斷去，伊 neck 後尾骨。哦，已經斷去。哦，所以伊是慢慢慢慢無去啊，了伊 from 伊的腳趾去到，所以 paralyze 去啦，然後啊 paralyze 去的，對對對，哈，然後你伊是有清的，伊然後伊是伊知人的哦，哈，還是毋知人？毋知人啊咯。哦，伊毋知人，所以成個過慢可能。啊，伊慢慢來，伊慢慢來。哦，伊我去拄著伊的時頭，first day 我拄著伊，我到 Seremban 時，伊會講話過罵人個。啊，所以啊，幾幾幾若個禮拜後，伊就講話，就講伊跤無垃圾。然後過幾若禮拜，伊手無垃圾。啊，咧都袂幫殺袂幫照。啊，咧就去去到伊袂食，咧袂呼吸，袂喘氣咯。 OK，慢慢來，啊，慢慢慢慢到目睭無去啊，咯。哦，OK。了了是幾個月，兩個月你講？特啲個觀眾。哦，三個月有啦，三個月，我記是三個月。嗯。你了了講畢業舊年是電話是啥物意思不啦？因為好自己是我 mother birthday。 Oh my god！ OK，我 mother birthday。到底 Seremban 的 GH。佇 Seremban 的是，了拄拄好我 uncle 有起來。了。你爸啊？伊就，無無無，我 mother 的 brother。哦，你姑。啊，我姑，了伊就帶我去伊的 friend 的厝。佇邊位講好好食一頓。哦，because 你馬上你馬上接受。啊哈，對，了結果一個電話來，噔噔噔噔，出來電話來個，好少，了叫我媽得聽，彼陣時是3點，我過去。下晡。了伊哈伊伊伊下晡三點咯。了本是 after 吹吹蠟燭了的啦，吹蠟燭了的。了伊人就敲電話來，伊講，你 father 無去啊咯，看到？哦，哇！哦，了我感覺我無，啊，我嘛寫字咯，了我無感覺著彼物件咯，就是。你媽咧？嗯。Of course 啦。 特別你慢慢改咧，估啊應該先毋知講。伊 get 伊 ready 啊，伊是講較掂去隻咯，係咯，嗯，係咯。然後有陣時無送對來厝咯，然後做工地咯，然後做工地本是毋知咧，我感覺到，哇，該是家己人來呢。啊，啊是你幾歲啊？比較 form one 咯，form one 咯，form one 咯。 OK。啊，有 remove 啊，你要加一 remove。然後 form one 15歲呢？歲了，14歲。伊就走14歲咯，應該是咯。然後伊走呢，伊走呢，就是規間厝變個了，個再個一嚟個一擺 turn over 咯，按款咯，這是講。 because 無 income 嘛，啊，對，你爸是一人趁趁鐳飼飼家啦。對對對對對對，所以我就 start 共我 mother 就搬去我舊的厝咯，這是我的 mother brothers 啦。OK，多一個細細的房間啦，然後我兩個 sister 但是就 form six 到 form six 啫嘛，有嚟就去做工呀，去做工，有大波朋友啦嘛，啊對人大了嘛，啊了無無無無信仰入去大我 uncle 的厝啊咯，然後變到我共我 mother 兩人大到咧房間，啊我都問家己，我一世人就是蹛佇這个死死格格的環境內面咩？所以我但是我就家己腦內面佇想講，OK，我愛走出來這個國家，我愛走出來這間厝，I don't care，I don't care。哦，你是就欲 escape 就對啦。啊，愛 escape 就對啦。我感覺就講，我 life 開始了，我都這個死死格格位，every day 我放學我轉厝，我看電視機，我睏，就是按呢款爾，every day every day。了，好好，但是無歡喜啦，感覺講講無歡喜，食又無夠。了看我媽都愛做工，車衫車到早起5點開車，車衫車到暗暝一二點。喲，啊！你覺得呢贍養你嘛？你個相依為命。啊啊，相依為命，所以我就是係咪本是醫生嘅？啊，所以我媽都毋捌拍過我的，伊毋捌罵過我的。啊，所以叮叮叮啊，到 form three，form three，叮叮叮，哈來了，這小小小大波出來了，變了，這人們變了，曉了。啊，變做咩去啊？啊，無啦，無無頭一個咯，拍拍拖拍拖拍拖咯。這是按怎拄著，按怎拄著的？哎喲，事實是伊伊伊伊伊曉我先的，毋是我曉伊先的。哦，OK，這是啥物來？這是按怎按怎捌著的？哎呀，你知咱等到咱我入我未講我未講就是我誒我去 secondary school 的時是boys school 個了的，較了是查埔的，青仔色的，無無無查某的，哈，了了好，但是我伊彼物件查埔伊彼物件，OK，博繳啦，咪講啦，啊，第二個較乖的就是念冊啦，同埋啲念冊，同埋去共共 teacher 抱人拍啦，了我就是徛中央的，啊，看查埔。你家己一人還是參參別人？你無想講揣著你成個 sister 上面咩？無呀。對，本是我無無無，本是我 solo 的。因為我去予人拍，因為我 school 是歹囝轉來。哈，歹囝轉來，因為你是予人bully 你啊？哈，有人 bully 我，有人共我收膊頭鐳。膊頭鐳。喲，我對，哈，5百啊！哎喲。5百啊！伊講咩？伊講，哇，有點樣看會出來哦。伊講，哇，你頭前咪臭話聲啦，未未未未咧。伊講，你若是你莫予，媽，這是講講潮州話啦嚇。伊講，拖你去倒咧學啊！哈，呀，係你擼咯，強姦你？你看你我，該好笑啊！這都看會出來呢？我都驚咯，較剛剛了啊！剛剛哈，一時食衰人 bully 人哈。哈，這個 bully 人的，了了，無怪 OK 啦，但是我 result 怪 OK，我頭一班、第二班係囡仔來。然後特別你恬恬啦，你無去共人講，無去 complain，無共先生講話咩啦？啊，無無無誒，無誒，你都愛恬恬的，然後你去 canteen 冇一人，啊，你看人啊，特別較奇怪，就是有人到底淡薄目睭看著你呢，所以你 feeling 你感覺到哦，maybe 伊是愛共你做朋友了的，啊，你都誠歡喜啊喂哦，係啦，就慢慢行去，大日拄佇假死假怪行去一班，看伊一下，哈，你不看你一下喎，啊，this is that's how we start 啦。哦，哇，趣味本哦，這個。哈哈，是特別伊是大個你還是細個你？無啦，上上年這個哦，這個上上這 form 啦。哈哈哈，了了就是講古早咱有精彩啦、古幫啦，啥物件的嘛。過了 SRP，再來去經是 science stream，閣是 art stream 的嘛。對毋對？了 OK，了無做朋友先做做做做做，了較捌了較好咧。了誠好笑的喎，對嘛掠鳥的喎，毋知啥意思喎。掠鳥啥物意思？行路行路了吼，來炸你鳥一下喎，捉你鳥一下。我聽到講起咧，阿等啊咧，後尾咧長啊邊，去掠咧，咧夾啊咧咧咧這個呢咧叫咩麻雀鳥啊，啥物無？麻雀鳥，去捉你鳥鳥。啊，是按呢看真好笑的喎。攏這是作笑，敢若毋是說講有。啊，作笑的，作笑的，作作笑的。我基本係囡仔逐擺樣子的。囡仔是 right，囡仔是 right。了，了，了，了伊掠你鳥啊？掠啦，哎呀，就是無掠。你掠伊鳥？掠等，啊？你掠伊鳥？掠掠起來啦，這無掠啦。這淡薄等下十三八的物件就實在看。啊，對，查埔等三八做物件都實在。啊，查埔的等就是按呢款。咦，你講的鳥是咕咕鳥嗎？毋是麻雀鳥啊？無無，啊，了了，因為古早人是 form three 就會使考 motorbike 的 license 嘛。啊，對，你叫，所以咧，伊是2月頭的嘛。你食咩都也得伊 license 的，咧伊就載我了的。我咧就誠歡喜，every morning。Every morning 啊，讀冊時間載我去學堂，載我放放學的。哇！閣白白去 tuition。哦，欸，特別你還是是是成日講，你是無朋友咧，變做有朋友是，還是你這你是本 suka 伊本？啊，哪裡？ suka 啦。 OK，是你 suka 伊本啊。啊，對對對。特別還是是無做過韓國，還是是像啊參參。哦，真咩？真咩？真咩？哈，before SRP 的時就來了誒，了好做冇做，OK，直直佇朋友的厝，OK OK OK 來啊，出事。了我毋知做咩事，你知咱拍袂袂變拍甲入房間。我就拍袂得拍甲入房間去攞兩人。啊，拍甲入入入入入房間，入房間，了我佢間房間，阮是我的房間。是本是伊的房間，是 friend 的房間。哈，了 friend 的房間，我會記彼邊閣有一個、兩個、三個，閣有三個人個對。了了，這誠 funny 的事啦，咱就去了，按怎啊倒佇門窗？哇！你俾講講過三個人到佇房間內面？無無無無，哦個卡佇度拍人哦。這是伊樣，我感覺對伊樣誠無無禮貌。伊偷看。哦喲，那是做 OnlyFans 還是？啊對啦，伊偷看咗，偷看了嗬，了了 after that，OK，我人去做了啦啦，了了無出去啊啦，了了按怎講？伊樣偷笑偷笑，伊無講啥物咯。啊，伊無講咩，but 未樣對了學堂的時，按怎好像規個人，規個學堂在咧知個了。哦。 Yes。這 assume 個啦，規個 form 是我一人爾咩？彼個這班無可能啦。對無？哈，你都伊就感覺就講，敢若是我呢，特別伊無無講真正為難我啦。伊無無啥物講，咱講啊啊你翁啊你翁你翁。感覺對。哈，無講。歡喜啊！你講啦，心入面就是是爽的啦，是爽啦。你無一路行咯，行到 SRP 了了，哇！伊去 science stream，我的成績本去對掉伊去 science stream 又好，哈，然後 form four form five，阮小漢行去無輸，加了行甲誠 steady，誠媠。啊！大我厝幾暝，我去厝幾暝，反正無講。這幾年這3年啊，時候兩年3年啊，就這。哦，對咯，但是在去學堂咧。哦，對哦，到 form five 了，我就講我去 KL 讀冊先，毋過我袂使為著你，我放棄我的 career，我想法。因為我早早有講過，講我得離開這邊。所以我就搖我 piggy bank 做破了。哦，而家只隻咧成做戲咧，而家你別嘅石頭卡咧。對，就我是雞紅。哦，雞雞紅，我是隻雞紅。這灰的雞紅嚇。啊，雞雞工的雞工的嚇，了做破了了，我收嚇，我收了，欸，我感覺哦，計一鐳爾。然後我感覺就講，啊，我尋 friend 學堂學的啊，愛去 KL。OK，我嘛就講 OK，我嘛都若試過予我把四鐳過，啥物我然後我就直到去到 KL 了，了我就去發現大了了啦。你個你個你個你講是叫 direct 嘅哦，你我想欲去 KL 讀冊。無啦，迄個 FIT 啦。我 college 名，哦，fuck in toilet 嘛，喲，有影咩有啊？FIT 呀呀呀，真的真的，我去到邊嗰是 another FIT 是啥物？actually 啊，Federal Institute of Technology。 Federal Institute of Technology 就是講讀 mechanical 物件來。欸，特別你按怎按怎接嘅你學堂，你成績怪好啦，是接啊？這咪講啊啦，這成績物件，咱咪講會使哦。啥物事？啥物事？這是無好的物件。欸，你 SPM 是等陣你 form five 一背。 SPM。哦，SPM 哈。 SPM 過，然後 SPM 過就是，好陣時就為著拍拖啦嘛。然後然後估計大大子就是有想伊講，幾點就載我。這是猶未去，猶未去 FIT 嘅。啊，猶未去的，伊會國語，because 伊伊是怎講啊，Persatuan 誒，不。Persatuan U 個 uniform 嘛，好哈，伊是參我負責我是 scout 賽嘛，咧伊是 RC 嘛，所以 RC RC 彼邊的查埔的啦，RC 啥物來？RC 啥物？Red Cross 啊，係咪？紅紅十字啊！哦，做兵的，做兵的，毋是咱救人的啦。哦哦哦哦，成個 Saint John's 呢，成個 Red Cross Red Cross 對 RC 哈哈，對對對，紅十字 OK，我嘛聽著的。啊哈哈，了了。哦，那個佢直接引導引導呀，但係你紅十字。對啦，了我心一點無 balance 咗。哦，你講愛去頭殼別人啊？啊，我估計就嘛去掩嘅，嘛去閃，啊對咯，哈，哦，jealousy 誠誠驚人的啦。欸，你你是去看，你是講 jealousy 是講你是驚講伊去識著別个好看的，毋是？哦，我想講你是實在家己去偷偷看，欲去家己哎呀，那我來真看你頭目睭掩別个。啊，無誒，因為因為我食錯。嚇，我食錯咧，我行到彼個，因為伊家己一個 building 的嘛，所以我就是看著我出現佇彼邊吼，𪜶都會叫咧咯，就叫彼查埔的名，然後就講啊，你的翁來了。哦哇！還是是幾個等在啊啦？你伊本無插啊伊？無咪插，無咪插。哦哇！無咪插，無咪插。然後，哦哦，講到底去 KL 了，我無家己。因為我有影時真正想我愛走出去踅，然後我就共彼查埔講，我無辦法，我愛走出去。這是 before 考 SPM 係咪？After 考 SPM。 After 考 SPM。 OK。我共伊講，我 make 啲 decisions，講我有影我想愛走，毋過伊去揣 local 的工廠嘛，工廠做工程，然後因為等成績嘛，哦哈哈哈，對，然後然後無法咯。就是等 SPM 的成績啦，然後所以做工出來，啊，然後我按怎講假假彼個，OK，古早啦 SPM before 咱的 certificate 出來，伊有 print 一條 slip 予你的，毋是？會記哦。哈，然後彼個 slip 是會使做人字了，as long as 有一個 stamp，有一個 stamp by 你的校長啦，但是你的 guru discipline 都殺了的嘛。伊是 before 只只係試招的是伊有隻印出來抓哦。 Yes. 哦，就是這條紙救著我。哦。誒，好像是咱有 repeat paper。 Oh my god！你講笑。 Repeat paper 啦，photostat 幾若刀，OK，好了，有無夠粒的，會變到七八粒出來的啦。喲，但我想講你，你有幾粒？你有幾粒？然後你分咗幾粒？講者。我無啦，我變六六個 A，變咗嚟 C，變咗嚟 A 三 C，我真正咧。嗯，只只的無啦，只只的兩個爾啦。哇！你三倍啊你，所以你做跤手。啊呀！做跤手接，對，較趁接。無，毋過 BM fail 你都是啥物啊嘛？啊，BM fail 特別啊，無 full cert 呀。咩啊？會是B，無你特別 B F9 是 fail。呀啦，S B F9 伊就無 credit，你特別 credit 都欲 C6 嘅，at least C B7 都袂啊嚇。啊，對對，嗰都是 mati 啊嘛。嚇，了你無 full cert 就 resit 你 paper 的。啊，啊，都攞來 resit SPM。我記我無做，係啦，我記我無做，所以毋過我會 express 我會走了，所以我就會去加。毋是我一人加啊，swear to cockroach 啊，毋過我佮人加過啊。啊，咩？你佮人加啊，別人？好啦，我佮人加，佮咱人就感謝我，我成個月水啦，喲！當今有幾若個毋做老姑娘的，OK？哇！啊，笑笑啊！Oh my god！然後聽就好哈，攏感覺人袂使對人做啊，無好，呢個聽無哈。頂到 technology 無成啦，個 liquid paper 就會啊。對啦，liquid paper 哈，咱加紙黏，加紙黏，咱去 photostat，咱閣再 liquid paper，啊，做幾若刀啊，應該是。來來來，按怎行到等你是簽名，家己做的。毋過我家己本身不是 prefect。哦，你你你接觸 license，你有 access 到啲 office 的 job 的位。對，我有 access，我去到 headmaster 位，我就看，古早人的 stamp 是調到一個 this 位的，你會記？啊，無相無相的，對對對。咱誠濟個啊，你毋就得一個嘛？佢都無時間來手上咩嘛？OK，不要緊，三個來執執執執執執執，看一個時先啊，OK，這個時啊執了，OK。彼校長呢，有真正無好就是啥物？因為伊 signature 伊予較誠簡單的，when sign 這個 slip 的時，因為我看過我 senior 的 slip。哦。然後我才講，原來是一個拍格爾，一個 cross 爾。哦，所以就對啦。啊，然後我無家己去 stamp 啊，家己去做這個 cross 咯。你做幾點啊？多多，你家己個尋朋友，做一刀啥都共你做，還是分開幾若刀做？嗯，分幾若刀，逐擺是 Friday 時做。無人做啊！無人佇㗎啦，kerani 㗎啦無佇嘛，kerani 㗎啦出去嘛。 Oh my god！ Sorry 啊，㗎啦嚇，聽講啊，你無做就無好的物件。不要緊，今日舊講事講，了了了，你做了個月是，所以你做你家己，你趁接你 FYP，特別無等 result 出的時間，係咪咩無啊？無責啊？伊有講，because 好陣時是 compete 加一間，怡保有一間，我會記怡保有一間，KL 有一間，所以你知我無家去怡保的事，了我舊到彼邊啊，我舊到彼邊，我無我白，sorry，了我就去 KL 咯，去 KL 了，予鐳了物件共我 submit 了，你伊講哦，我講這個會啊，因為逐逐個酒無相的嘛，了我講會，你來聽我會啦，因為你愛收我嘛，intake 時間嘛，了伊過來伊會我講啊 OK 咯，accept 咯，accept 就還還還彼個 fee 700幾箍我會記。啊，你用你的咧，家己收咧。我對對對對對，了家己 pocket money 個了啦，收收起來予伊啦。哦，歡喜了，了我袂記講，我閣愛洗厝的喎。哦，你一頭開個了啊嚇？啊，我無鐳了，我無鐳啊，真正我無鐳了。然後我嘛轉來咯，然後我就共我媽媽講，我報名了，我去叫讀冊。然後有啦有淡薄無歡喜啦，兩人就是相罵啦。然後我無 explain 予伊聽咯，我講等我三年，等我媽等我三年，你予我三年。古早咱感覺就講咱會到一個 diploma，都是學練了的嘛，對對對，你做工嘅嘛，對對對嚇。然後我共伊講，我毋是去做 hotel 的工。為嗰陣時，咱的 trend 就是 hotel 啊，對對對對對對，第一行行搭對對，好似裝的啊。對，我知阮你細我一年，所以我知。啊，對，了了做這冊啊，咩讀這讀讀讀這個這個啊，這道。我嘛都無感覺著歡喜的，後尾我感覺著我會 feel 著講，哦，我可能脫離查某型的彼個彼個拍了，我會去做粗工，我會手你家己 feel 著啊？你家己 feel 著啊？無無，我嘛得講，我嘛得，我嘛得，我嘛得嚇。所以 OK 咯，咯去去啊！哇！我想講我又厲害哦，又 proud 哦。去到彼邊第三日，自博的 homesick 啊！我共你講我好啊！哦，哎，你都無去讀，你讀得咯啊？我啦，after that 有了啦，有了啦，就是我嘛得 approve 了，我無。哦，你嘛，予你那麼鐳？啊，予我，毋知幾個月啊，按呢款咯。 OK。了，也咯，無 start 咯，去彼邊讀冊咯，了有淡薄受苦啦，感覺著誠可憐咯，去彼邊食無夠，啥物件臨十無鐳的時，月尾時賰2箍銀3箍銀。啊，你食飯都食800錢的飯，哦，會曉過咯，過頭一年，哇，第二年，閣再再唱歌了，流星花園了，流星花園的歌了，流星花園啥物？F4 的歌啦，哎喲，啥物歌？噔噔，咪調啊，哈，毋過歡喜啊，因為我查埔來啊嘛。你桃花開啊！你桃花啊！我桃花閣再開啊！哈，然後欸，特別你你可能是你你接落來直直讀讀這個啊學銀啥物物件，稅厝啥物物件，是你媽 support 你掉當然。啊，結尾第二 semester 我媽都都出了咯。哦，OK。啊，了，第二年的時候就是桃花開，閣再開到轉了咯。啊。了，感覺就講哦，是我的世界了，我有惹到一個 status 了，就是講我們同居了。哦，OK OK，彼時是幾歲啊？是十九歲啊？19至10歲。十九，呀，十九歲了，十九歲了。對。按怎捌著咧？這本是讀冊是捌著。無啦，毋是伊咯，我是 Ken 咯。哦哦哦，伊來揣你。啊！哦，OK OK，哇！我諗你估一個攏。我行7年。 Oh my god！哇！你欲予伊一個名，一個花名名咩名？強幹。無伊伊名後尾冇一個幹的。 Oh yeah！啊 yes！啊了了了。無無 OK 咯。第二年我的 diploma 咧，嘛是入伊的頭一年的 first year 咯。哦，所以講講讀上啊，讀上學堂。讀上學堂，伊本是入這道，特別伊是入 electronic。 OK。入 electronic，所以佮我是無相，我是 mechanical。 OK OK 哈。讀彼個metal 按怎做啦，material 物件佮了啦。然後毋過我學堂本是上，佮了是查某的，就奇怪，查某幾若肯讀記得。較少，maybe because of the technology 還是查某無咪興讀。啊是，咱都記得哇 man 㗎啦，說紅機㗎啦，真正爽的，你看著哇，這個真正緣投，哇，這個皮膚白白，哇，這都是有鐳人的囝，有人話 Honda Civic 來讀冊啦，哇，笑笑啊，恁爸閣咧行路個啊，然後 OK 啦，本本我好乖時，本是就有彼個心情去單調講，有影是伊會起來有這個複雜，了有影伊起來了，了感覺著講 OK，我去做 part time，我去扛酒啦，去 Federal Hotel 做 waiter 啦， 去 computer shop 面做工啦，然後就是為著飼欠干咯。就是講你趁鐳飼伊。啊哈哈，就是講洗厝免鐳啦。哦，所以人兩兩人，哦，I see，你家己去洗厝，所以予兩兩人就在去蹛，了你拍油後面。哦，因為我同居嘛。啊，OK，人就在蹛啦，是。啊，對，然後無感覺真正歡喜咯。然後伊無，哦，好當時我變到無心讀冊去啦。我估計舊年啊，大日就是有伊爾咋。哈，有伊，我去趁鐳，可以去買雜菜飯加嘅一個菜。對。哈，有影有影是按呢款的，有影有影是按呢款的過。然後 almost 我 give up 了，我無愛我 diploma 啊。然後我就是有騙去做工咯，但嘛愛去做工，為咗又嘛愛去趁為為著這幾若百塊爾咋。你講陣時愛情啊，就是按款啊，做攏囡仔囝啊，啊，你講有影是莫予愛情對砍掉車尾去按呢款對。然後到到21歲，20歲我袂記得啦。到陣時是我感覺著講，我朋友阿 pass away，嚇對，我朋友一個朋友 pass away。然後攏白歲的朋友啊？白歲上個禮拜。然後伊轉去 Christmas，我會記伊 Christmas。然後 Christmas Eve 時，我共欠干佇睏著過。然後我是有電話的，我會記，誠 glamour 的，誠爽，誠有的，閣會去買，閣會去，還咪 subscribe，彼個 Telekom Malaysia 的條線我共你講，哇，十六個月電話線200塊的啊！欸，還是是水的嘛？你一箍一箍水，毋知幾百幾百。啊，我就是咯，然後睇到叮叮，然後是我朋友 mother，伊敲電話來，伊講，這個就 Christmas Eve 暗暝，看到一隻車去弄，人檳城住彼些樹叢，去大三尾彼邊，車對路過，咧伊本斷掉無去了。然後我諗無，OK 咯，馬上轉去了咯。哦，變對變嚟過 Christmas 嘛，嚇，然後馬上無轉攏兩人冇捌啦。啊，捌的捌的，我人努力甲我人共欠干白捌伊本的，一去到了，無一暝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 ，然後伊有一個小妹，伊佮有一個小弟，然後無人會曉嘛，所以就愛等阮兩個人做了咯。伊後後事，然後結果這個欠干哦，伊毋知啥物風哦，伊摔著伊的小妹喎。哦 After 7 years 哦，哈，然後我伊 after 這 funeral，我人就過了1月1號了，我就轉來了，四個 semester 開始了嘛，然後無轉讀冊，然後我都感覺著按怎我電話單誠貴。哦，直直拍電話。點點啲報電話做 KL Penang 嘅，My goodness，真係有貴咗。然後我看伊 bill，按怎上一個 number 咧？這 number 是住住的咧。你無 call 去咯。我無講，我是住住，這是住住的厝。你講，哎喲，你是伊的啦，我朋友 pass away mother 啦。伊就講，哎，是伊來，咩咩咩啦，會知啦，會知規件事了。我講，伊講，較簡單嘛，敲電話來揣揣揣伊小妹，講伊名啦。我哦是啊，我袂怪人冚電話。我就是我就誠 sad 了咯。哦，所以你知啊，你毋知啊，咪數啦。啊，我知了，了有共冰毒頂啊啦。了，我未接受是啥物件就，怎啊 John 伊識著你就我甘願死啊，我不要緊啊。你變到對跌的咯。所以，我這個7年是啥物事咧？特別伊是 maybe 是 bi 咧。接落來無啊？啊是，對對對對，有問甲誠離對啊！伊講我就是無當我是啊。哦，我是實在共你過爾。哦，意思共你講，這7年敢若是無半項的。啊，so 等等等，把 music 啊喂。苦心戀。有陣時講講未出啦，講真好陣時就是隨便掉 lost，我規條 line lost 甲了去，我毋知我做啥物物件。然後我本隨過得多啦，我本哦，自你欲自殺，你欲自殺。歹啉甲你會吼，你會死去是創？無毋是，你又未死哦，你又明白到家喎，教你那電老細。哎喲，所以伊後尾一句話，伊共我講，你莫出，我出，就是講出你房間，伊愛 move out 啦。然後好陣時我爾是袂曉做，我講我出，你蹛。厝稅我交我共你還，所以你本免呢 burden，喲，你家己的 share，是，我真正，毋知啦，我袂曉講啦，我知講我該死就對，下跤人聽就也會使電話的。唔係，唔使講，唔使講，really really 強緊是達波。 Sorry 啦，你愛整成你你嘛。 So 你就係講，OK，你出離婚，特別老掉大。我個包如果 even 我 motorbike 我 transportation the only one。你做咩做很做咧？我小伊咯。哦，OK，我愛伊咯。特別你再講是伊字未對來啦，你有希望講未必佢變。無無我無能為力。我就講我無彼個力了。我做啥物件本好，我去甲伊的厝本好。伊本袂啊，伊是。伊本袂啊，佢你會 feel 到彼個。即係冷啊，冷啊。 signal 無去了。啊，所以有 happening 本好，伊是 entertain 我呢。 OK。所以根本是。你個塗豆內面無塗豆仁了的，未未，空空的，空空的，啊，對對，空殼了。所以咧，我慢慢來個咧，嗰陣時我都隨厝咯，家己去隨厝。其實我都 give up 了啦，我尋伊本 give up，尋我 education 我本無愛去讀冊了的。我收我的 fee 起來個了，當伊伊 normal 的就是生活。我有我的 fee 去予伊。哈，呀，然後所以我無讀冊，我已經一個 semester 無還了，我會記彼陣時。喲，然後我就我有講過講我有去 Federal 做工，然後我閣佇 Leisure Mall 位內面做 computer 嘛。然後我頭家是誠好的 auntie 來，伊是人的小三。然後伊的查埔咧是拿督來，啊，番仔。然後伊直接是伊看我講，你無對去，你到底是按怎？你是莫讀冊啊？你來頂做 full time 咩？嚇？哦，伊看我時間轉去頂做工。哦，伊本是西洋啦，伊想伊想有為啊，你毋是講做工人啊，你講工人的啦。啊，對對對對對對，所以伊看我10點開幾點啊？我9點半啊，我到了咗。了我就做該咩10點去咗，了我規身軀我無當下，我知講我無當下。無線的，可能都是無線。嘛無線係物件，該啦，阮無熟該啦，做工睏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 ，哈爾。所以我應該有過了6個月按呢款，for my second year 啦。了我感覺就講，無法啦，就是我的 destiny 款樣咯。伊走去了，了伊走了一半，伊閣閣真好笑哦。我毋知伊是啥物人咯，有影是欠干啊哈。伊閣會走來，我就揣我咗。哈，揣你做咩？哈，做彼个咯。哦，閣閣行房？哦哦，閣行房哦。了了，我袂咯，我感覺著我講我袂咯，我袂，我無做著。伊就做彼個死人面啊，下予款啊，哈哈，你看啊哈。了，真正我真正 confuse 啊，陣時想。然後當我有一日，我頭家嫂就共我講，伊講伊本問我一項物件啦，講 OK，你有讀抑是無讀？either you complete 抑是無 complete，你無可能你蹛這邊的。你會共是有影袂國你嗎？袂無趁你用嗎？所以你對伊變來做物？啊，伊問我一个物件咧，我就頂想，我講我做到對 computer 咯。伊家己賣 computer，共我講無出息。做 computer 無出息啊！伊看你上講無咪野心的，可能不問你做咪呢？那款你莫讀冊來講。哎呀，所以有影一時你叫名啦，咯，成個問請你很濟。啊，伊問請我，not only that，伊有問過我講，你有想愛出國無？啊，你我講我擺哪有鐳，是這不記得。OK，first 我問伊講我愛做啥，我去讀啥物物件冊。咧伊毋過伊是伊 husband 是雲南嘛，了伊拄拄好伊到 aviation line 有朋友的。了伊就問我講，你有飛機啦，是考慮過啊？佇這个 aviation 內面有做做工無？了我講，我就噔，我愛做 front desk，我愛做 cabin staff，我愛做 cabin crew。哦，個人你捌笑過。哇！你喂，我頭家要按要起哄，你知哦？你講我，哎咧哎咧，atas 的，哎咧 atas 的crew，I mean waitress 啦，OK，我先叫人去洗 toilet。你 check in，你 check in 錯，你無是予人罵。啊！伊樣講講咧，我直聽 spoil，我 dream 破去，做 cabin crew 的 dream 破去，然後伊就講講講，伊講你有想過講你愛出國無咯？伊肯講咯。啊，我共伊講講，事實我無鐳，我 family 無出來幫我。連講到尾了，伊就講 OK，若是講我出予你頭一個 semester，我出予你one way ticket，你交，了我佇想，我該做第二擺的 SPM result 咩？你無等叫你後點 office 嘅我無 complete，我無 complete，我都無 complete SPM 下對，你安怎嚇？哎呀，這間就好哦，真無好哎呀，佢再卡手過出來啊！啊，出來啊！變變千手觀音出來啊！我人會有一個 lecturer，雲南的，伊是伊這教秒袂記了，然後伊還是如果你個 still 到底 register 個到底 technically 個到 FIT 無無，yes，我雖然我無 attendance 了，去新的班 name list 內面無我了，because 我就係咪就 set off 啦嘛，無了嘛，了 but 我閣有我 uniform。哦，uniform 嘅你有等，OK，所以你走對去。有 uniform 嘅，就歹看哈。所以你其實加加穿 uniform 都可以入啊等個無人問你啦，是講你無人問我，無辦了啦，無實在無價錢。哈，對對，了你在college 毋是上個咱个 secondary school Friday 一樣有 prayer 的。哈哈哈。了我不是想咯，哎喲，梗係攞興啊，做下個工課予人拍。了毋過我人逐擺 exam 了了，我規个 semester 我按照愛幾張的 receipt，彼个 official receipt 呢，就是我人的 exam 的 result，result。對，了你考袂起呢？伊就做你無遐爾個咋？伊就做成個 MC 的 paper 按大條爾咋？了我就知講這間這間這間 blur blur 的結果咧，lecturer 咧，伊只暑假伊會本物件放佇佗位。哦，你知講係佗啊，是這是 P&C private and confidential 物件，伊就愛家己收的，伊袂使 expose 出來予人看。了我知講伊收得啦。你真啊咯？特別你按怎你按怎用下就怎來，你都無 SPM 的 cert。 No，無無去接受的。你是用你這邊的 FIT 嘅 result 接。條條 diploma result 去了。哦，Oh my god！所以我唔係啦，咪逼我講啊！不要緊，不要緊，我 appreciate 你共我講你。 terang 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 啦，你共告訴講啊。所以你一頭一頭 complete diploma 去啦，你看啦一頭。對，嚇，是我家己的話complete diploma 去的。了，你就一種，他一個紙都寄去，予入去彼个 aviation 的。嚇，對對，了閣有一條 letter testimonial by 我頭家嫂的 husband 咯。哦。就讀的咯。哇，欸，有影曉你哦，你頭家嫂。對對對，哈哈，了伊就，I think 予我陣時，可能我幾年啊，6000。 Oh my god！ 6000 nineteen。你真犀人咯，你當然閣有計有聯絡哦。有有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 。哇，伊真有，但係伊本是可憐的查某啦。伊本是予大某拍甲半死的。哦。嗯，伊本伊家己 cerita 啦。然後啊，艱苦啦，袂緊啦，了了，予我了，我有共伊講，予我 apprentice 過，我的頭一份工資，我都愛 clear 予你個了，上擺我閣予你 bonus 個。伊講免，莫莫，都 OK 咯。我無 break 這个 promise，我做到還伊，啊，我做到還伊，啊，然後我請伊去食大頓，啊，我會去彼邊啊，怪後生的事啦。Then 無去到彼邊位讀冊，去到 Australia 讀冊了。 I mean Australia，這是去 Australia，我都毋知。你是講去外國是去 Australia 啊？Oh my god！毋知想講去佗落新加坡是佗落？Oh my god！無無無無無無無。欸，等陣啊，毛毛菇，你這夠急嗎？所以我記點半鐘啊，咱收腳第二條是 OK？第二條，第二條是點半鐘以後啊。啊，咱第二條是小咯。第二條是，咱個我會每日只物件，就是講講啊，讀冊做工，你 accident，檳榔按照揣著檳榔福建，係咪個咧？是咱一齊講你第二擺是 OK 哦。 All right，感謝毛毛菇，我真歡喜，我感覺這 idea 真好啊！好像上我共人講，然後我就聽到按呢按呢坐咧故事啊，你啊，按怎啊，作啊，你故事出來，好無好故事阮通聽。OK，感謝各位聽眾收聽啦，嗬，這邊個暫時講到這邊先啊，下個節誒，毋是下個節，下禮拜咧就欲倒轉來收聽檳榔福建的節目毛毛菇會解接接落去共人講無相無相的話題個。咁我這邊先感謝大家，下禮拜再見，拜。拜。